పద్మపులివర్తి వ్లాగ్స్. ఈరోజు నా వీడియోలో మంచి డ్రింక్ చూపిస్తున్నానండి. ఆ డ్రింక్ చూడబోయే ముందు కొత్తగా నా ఛానల్ని ఎవరైనా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేస్తే ఆల్ అనే ఆప్షన్ వస్తుంది. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ ద్వారా వస్తుందండి. ఇప్పుడు వీడియోలోకి వచ్చేద్దాము. మీకు జలుబు, జ్వరము, దగ్గు అలాంటివి ఏమైనా ఉన్నాయా? ఉంటే ఈ డ్రింక్ తీసుకోండి, మొటిమాయమైపోతుంది. జలుబైనా, జ్వరమైనా, దగ్గు అయినా సరే ఈ డ్రింకు చాలా చాలా మంచిదండి హెల్త్కి. చాలా సింపుల్ కూడా తయారు చేసుకోవటము. ఎలా తయారు చేసుకోవాలో ఆ ప్రాసెస్ చూపిస్తాను ఇప్పుడు. ఆ డ్రింక్కి కావాల్సిన ఐటమ్స్: చిన్న అల్లం ముక్క, అలా 4 తులసి ఆకులు, 1 స్పూను జీలకర్ర, చిన్న స్పూన్తో మిరియాల పొడి, 1 స్పూన్ ఉప్పు, 2 నిమ్మకాయలు. ఇవండి ఆ డ్రింక్కి కావాల్సిన ఐటమ్స్. ఆ 1/2 లీటర్ నీళ్ళు తీసుకుంటున్నాను నేను. 1/2 లీటర్ నీళ్ళలోకి ఆ ఐటమ్స్ సరిపోతాయి. ఇప్పుడు ఒక చిన్న రోల్ తీసుకొని అందులో ఆ అల్లం ముక్కని చిన్న ముక్కలుగా చేసుకొని ఆ జీలకర్ర కూడా వేసుకొని కచ్చాపచ్చాగా బాగా దంపుకోవాలి. చూడండి, అలా నలిగితే సరిపోతుంది. ఇప్పుడు ఆ డ్రింక్ తయారు చేసుకోవడానికి ఒక గిన్నెని తీసుకొని అందులో ఆ అల్లము, జీలకర్ర నలగొట్టుకున్నాం కదా, ముందుగా అది వేసుకొని మిరియాల పొడి, ఉప్పు, ఆ తులసి ఆకులు వేసి 1/2 లీటర్ వాటర్ని పోసుకోవాలి. చూడండి, 1/2 లీటర్ పోసాం కదా. ఇప్పుడు ఒక చిటికెడు పసుపును వేసుకుందాము. స్టవ్ వెలిగించి స్టవ్ మీద పెట్టి 10 నిమిషాలు ఆ వాటర్ని మరిగించుకుందాము. చూడండి, అలా మూత పెట్టుకొని మరిగించుకుందాము. మరిగేటప్పుడు మూతను తీసుకోవాలి, పొంగిపోతాయండి. పసుపు అవి వేసాం కదా. కరెక్ట్గా 10 నిమిషాలు అయితే సరిపోతుంది. చూడండి ఎలా మరుగుతున్నాయో. ఈ డ్రింక్ చాలా మంచిదండి. జలుబు చేసి గొంతులో ఏదైనా ఇన్ఫెక్షన్ లాంటిది ఉందనుకోండి, ఆ వైరస్ మొత్తాన్ని చంపేస్తుంది ఈ డ్రింకు. చూడండి, తులసి ఆకులు అన్నీ బాగా ఆ రసం దిగిపోయింది కదా. పది నిమిషాలు అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుందాము. చూడండి, బాగా మరిగిపోయి కలర్ కూడా చేంజ్ అయిపోయాయి కదా, ఆ రసం అంతా దిగిపోయింది. ఇప్పుడు ఆ 2 నిమ్మకాయలని పిండుకుందాము. పుల్ల పుల్లగా చాలా బాగుంటుందండి. ఇంకా ఇంతకంటే ఎక్కువ ఐటమ్స్ మాత్రం ఏమీ వేసుకోకండి. ఇంతవరకు వేసుకుంటే చాలా బాగుంటుంది. నేను చెప్పిన ఐటమ్స్ వరకు ఇలా స్ట్రైనర్లో వడకట్టుకొని ఒక ఫ్లాస్క్లో పోసుకుంటున్నాను. వేడి చల్లారకుండా ఉంటాయండి. కొద్దిగా ఒక 10 నిమిషాలు అటు ఇటుగా మనం తీసుకోవచ్చు. ఇలాగాని పోసించుకున్నామంటే అందరం ఒకేసారి తీసుకోలేము కదా, కొద్దిగా అటు ఇటుగా తీసుకుంటాం కాబట్టి అలా మూత పెట్టి ఉంచుకున్నామంటే ఒక 15 మినిట్స్ 20 మినిట్స్ వేడి ఆరిపోకుండా ఉంటాయి. చూడండి, ఇప్పుడు అందులో పోసిన తర్వాత ఒక 10 మినిట్స్ అయినా కానీ బాగా వేడిగా ఉంటాయండి. మనకి ఎప్పుడు కావాలంటే అప్పుడు వాడుకోవచ్చు. ఇలా ఫ్లాస్క్లో పోసుకొని ఉంటే చూడండి, అలా 4 కప్పుల్లో పోసేసుకున్నాను. అలా 1/2 లీటర్ కదా మనం తీసుకున్నాం వాటర్, కరెక్ట్గా సరిపోయాయండి. 4 కప్పులకు వచ్చాయి. చూశారు కదా ఎంత సింపుల్గా ఈ డ్రింక్ తయారు చేశాను. జలుబు కానీ, జ్వరం కానీ, దగ్గు కానీ, ఒళ్ళు నొప్పులు కానీ మొత్తం రిలీఫ్ వస్తుందండి. ఈ డ్రింక్ కనుక 1 కప్పు తీసుకున్నామంటే ఉదయం 1 కప్పు, సాయంత్రం 1 కప్పు తీసుకోండి. మీరు కూడా ట్రై చేసి ఇలాంటి డ్రింక్ ఎలా ఉందో నాకు కామెంట్లో తెలియచేయండి. మీకు ఇలానే వచ్చిందా లేదా అనేది. అలానే నేను చూపించిన ఇలాంటి డ్రింక్ మీలో ఎంతమంది చేసుకుంటారో కూడా నాకు కామెంట్లో తెలియచేయండి. ఇంతేనండి ఈ డ్రింకు. నెక్స్ట్ మనం జలుబు చేసినప్పుడు స్టీమ్ ఎలా పెట్టుకోవాలో చూపిస్తాను ఇప్పుడు. చూడండి, నేనైతే ఇది యూస్ చేస్తున్నానండి. ఇందులో ఆ చిన్న గ్లాస్తో 1 గ్లాసు నీళ్ళు వేసుకొని చిటికెడు పసుపు వేసుకుంటే చాలు. ఎక్కువ వేసుకుంటే వేడి చేస్తుందండి, గొంతంతా పొక్కినట్లు వస్తుంది. మనం ఇంట్లో తయారు చేసుకున్న పసుపునే వేసుకుంటే మంచిది.
తులసి ఆకులు అలా 4-5 ఆకులు తీసుకొని ముక్కలు చేసుకొని వేసుకుంటే అది కూడా బాగా ఆ వేడికి మంచి స్మెల్ వస్తూ మనకు మంచి ఆవిరి వస్తుంది. ఈ స్టీమ్ చాలా బాగా పనిచేస్తుందండి. నేను రోజు ఇదే వాడతాను. ఇలా పెట్టుకుంటే 1 మినిట్లోనే ఆ వాటర్ వేడెక్కుతాయి. మనకి మంచి ఆవిరినిస్తుంది ఈ స్టీము. చూడండి, ఈ స్టీము అలా హైట్గా గట్టి మీద పెట్టుకొని ఆవిరి వచ్చేటప్పుడు మనము ముందుకి కొంచెం వంగి ఆ ఆవిరి మొత్తాన్ని బాగా పీల్చుకోవచ్చు. మనకి కన్వీనియంట్గా కూడా ఉంటుంది. రిస్క్ పడకుండా ఎక్కువ శ్రమ కూడా ఉండదండి. అలా హైట్ గట్టి మీద పెట్టుకొని మనం అలా నుంచొని ఆ స్టీమ్తో ఆవిరి పీల్చుకోవచ్చు. మనకి లంగ్స్ అన్నీ క్లీన్ అవుతాయండి. ఇలాంటి ఆవిరి కానీ మనం పట్టుకున్నామంటే తలనొప్పి జలుబు ఉన్నప్పుడు కొంచెం జండు బామ్ కానీ విక్స్ కానీ అది కూడా వేసుకొని పట్టుకోవచ్చు. ఇంతేనండి, చూశారు కదా స్టీమ్ ఎలా పెట్టుకోవాలో. దాంతో పాటుగా మంచి డ్రింక్ కూడా చూపించాను కదా. నా వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. అలానే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.